చూడండి ఫ్రెండ్స్, మా చిన్న బాబు ఏం చేస్తున్నాడో. తనకు ఉబ్బరిస్తుంది అనేసి రోజు ఇలా ఫ్రిడ్జ్ డోర్ తీసుకొని అలా కూర్చుంటున్నాడు అనమాట. ఏం చేస్తున్నావు పండు? ఎందుకు వేడి వస్తుందా? వేడి వస్తే ఫ్యాన్ వేసుకొని కూర్చోవాలి. ఫ్రిడ్జ్లో కూర్చుంటారా? ఫ్యాన్ వేడిగా వస్తుందా? ఫ్రిడ్జ్లో ఎట్లుంది? కూల్గా ఉందా? అయితే ఫ్రిడ్జ్లో కూర్చుంటారా? ఫ్రిడ్జ్లో కూర్చొని ఆ లైట్ మొత్తం ఖరాబ్ చేసిండు అనమాట. ఆ డోర్ తీయడం వేయడం వల్ల ఆ లైట్ ఖరాబ్ అయిపోయింది. రోజు ఇదే పని చేస్తుండండి. డోర్ తీస్తుండు, ఫ్రిడ్జ్లో పోయి కూర్చుంటుండు చల్లగా ఉందనేసి. గ్రేప్స్ తినుకుంటా హాయిగా ఎంజాయ్ చేస్తుండు ఫ్రిడ్జ్లో కూర్చొని. చూడండి ఎట్లా చేస్తుండో. ఇప్పుడు ఏమన్నా అంటే ఏడుస్తాడు, ఇక అలుగుతాడు ఫ్రిడ్జ్లో నుండి లే అని చెప్తే. లేనానలే, డోర్ పెట్టేసే. లే, వద్దట్లో కూర్చోద్దులే, డోర్ పెట్టు. చూడండి ఎంత కోపంగా వెళ్ళి కూర్చుంటున్నాడు. మళ్ళీ కూర్చుంటావా ఫ్రిడ్జ్లో? కూర్చుంటావా? కూర్చోవద్దు, ఫ్యాన్ వేసుకొని కూర్చోవాలి బయట. ఎండాకాలం అట్లనే వస్తుంది వేడిగా. ఫ్యాన్ వేసుకొని కూర్చుంటే చల్లగా ఉంటుంది. ఫ్రిడ్జ్లో కూర్చోవద్దు. ఏమొద్దు, కూర్చోవద్దు అట్లా. ఏం చేస్తున్నావు? గ్రేప్స్ తింటున్నావు. ఏంటివి అవి? చూపి పండు, చూపి తిన్. గ్రేప్స్ తిని కానీ ఫ్రిడ్జ్లో కూర్చొని తినకు, సరేనా? కూర్చోవద్దని చెప్పిన, ఓకేనా? బాయ్ చెప్పు.